왠 Nick Young 안녕하세요 여러분 해ă셥입니다 유성 오빠의 왠 alcoholic 드디어 첫 솔로 앨범이 이어없입니다 여러분 많이 많이 들어 주시고요 많이 많이 스트리밍 해주세요 유성 오빠 화이팅! 축하해! 안녕하세요 저는 파란해 라이언 그리고 배우 최주 종혁 입니다 제가 너무나도 사랑하는 동생 유성이가 항상 직돌인 저를 *** 해 주거든요 그래서 저를 밖으로 이끌어내주는 정말 사랑스러운 동생인데 공교롭게도 Wake me up 이라는 제목으로 첫 솔로 앨범을 냈습니다. 솔로곡 나왔으니까요. 여러분들 정말 정말 많이 많이 사랑해주시고 많이 많이 스트리밍 들어주시고요. 음원도 다운받으시면 더 행복하겠죠? 감사합니다. 유성아 화이팅! 안녕하세요. 류지입니다. Wake me up 이라고 첫 솔로곡을 냈다고 합니다. 축하합니다. 유성아 아무튼 Wake me up 너무너무 대박났으면 좋겠고 행복해. 화이팅! 응원할게! 안녕하세요 여러분. 저는 배우 최용이라고 합니다. 저는 사랑하는 동생 유성이가 첫 솔로 앨범을 냈습니다. Wake me up! 축하드립니다. 많은 관심과 사랑 부탁드리고요. 많이 많이 들어주세요. 빌건입니다. 이번에 제가 친한 동생 유성이가 첫 싱글 앨범 Wake me up!이 나온다고 하네요. 여러분 많이 많이 사랑해주시고요. 유성이도 더 힘내서 화이팅 하길 바랄게요. 여러분 Wake me up! 많이 사랑해주세요. 안녕하세요. 이니이니 혜인이입니다. 제 친구 유성이가 Wake me up!이라는 곡으로 첫 솔로 앨범을 낸다는데요. 여러분 응원 많이 많이 해주시고 저 혜인이도 응원 많이 많이 하고 있겠습니다. 유성아 화이팅! 안녕! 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 안녕!